హలో, వెల్కమ్ టు సతీష్ కాంపిటేటివ్ ఎడ్యుకేషన్. ఈరోజు ఈ వీడియోలో 10 ముఖ్యమైన కరెంట్ అఫైర్స్ బిట్స్ గురించి చర్చించుకుందాము. ఫస్ట్ వన్, ఖాదీ అండ్ విలేజ్ ఇండస్ట్రీస్ నిర్వహించిన ఖాదీ మహోత్సవ్ను ఎవరు ప్రారంభించారు? ఆప్షన్స్: ఏ. అనురాగ్ ఠాకూర్, బి. ఏక్నాథ్ షిండే, సి. నారాయణ రాణే, డి. ఉద్ధవ్ ఠాక్రే. కరెక్ట్ ఆన్సర్ సి. నారాయణ రాణే. ఎక్స్ప్లెనేషన్: ముంబైలో ఖాదీ అండ్ విలేజ్ ఇండస్ట్రీస్ నిర్వహించిన ఖాదీ మహోత్సవ్ను కేంద్ర సూక్ష్మ, చిన్న మరియు మధ్యతరహా పరిశ్రమల శాఖ మంత్రి నారాయణ రాణే ప్రారంభించారు. అక్టోబర్ 31 వరకు ఖాదీ మహోత్సవ్ కొనసాగుతుంది. ఇందులో భాగంగా ఖాదీ ఉత్పత్తులను ప్రదర్శించడమే కాకుండా స్వదేశీ ఉత్పత్తులను ప్రోత్సహించేందుకు వోకల్ ఫర్ లోకల్ ఎగ్జిబిషన్ను కూడా నిర్వహించనున్నారు. సెకండ్ క్వశ్చన్, 2023 సంవత్సరానికి రసాయన శాస్త్రంలో ఎంతమంది శాస్త్రవేత్తలకు నోబెల్ బహుమతి లభించింది? ఆప్షన్స్: ఏ. 2, బి. 3, సి. 4, డి. 5. కరెక్ట్ ఆన్సర్ డి. 3. ఎక్స్ప్లెనేషన్: 2023 ఏడాదికి గాను లూయిస్ ఇ. బ్రూస్, అలెక్సీ ఐ. ఎకిమోవ్లకు నోబెల్ బహుమతి దక్కినట్లు రాయల్ స్వీడిష్ అకాడమీ ఆఫ్ సైన్స్ ప్రకటించింది. క్వాంటమ్ డాట్స్ విశ్లేషణ ఆవిష్కరణలో వీరు కీలక పాత్ర పోషించినట్లు కమిటీ తెలిపింది. థర్డ్ క్వశ్చన్, నేవల్ స్టాఫ్ డిప్యూటీ చీఫ్గా ఎవరు బాధ్యతలు స్వీకరించారు? ఆప్షన్స్: ఏ. వైస్ అడ్మిరల్ సంజయ్ మహీంద్రు, బి. వైస్ అడ్మిరల్ అరుణ్ పాండే, సి. వైస్ అడ్మిరల్ మనోజ్ మిశ్రా, డి. వైస్ అడ్మిరల్ తరుణ్ సోబ్తి. కరెక్ట్ ఆన్సర్ డి. వైస్ అడ్మిరల్ తరుణ్ సోబ్తి. ఎక్స్ప్లెనేషన్: వైస్ అడ్మిరల్ తరుణ్ సోబ్తి నేవల్ స్టాఫ్ డిప్యూటీ చీఫ్గా బాధ్యతలు స్వీకరించారు. నావిగేషన్ మరియు డైరెక్షన్లో నైపుణ్యం ఉన్న తరుణ్ సోబ్తి 1988లో భారత నావికాదళంలో చేరారు. ఇంతకుముందు ఈ పదవిలో ఉన్న వైస్ అడ్మిరల్ సంజయ్ మహీంద్రు సెప్టెంబర్ 30 వరకు పదవి విరమణ చేశారు. ఫోర్త్ క్వశ్చన్, ఆర్బీఐ ఎగ్జిక్యూటివ్ డైరెక్టర్గా ఎవరు నియమితులయ్యారు? ఆప్షన్స్: ఏ. అర్జున్ సింగ్, బి. కళ్యాణ్ కుమార్, సి. మనీష్ కపూర్, డి. రఘురామ్. కరెక్ట్ ఆన్సర్ సి. మనీష్ కపూర్. ఎక్స్ప్లెనేషన్: 2023 అక్టోబర్ 3 నుంచి మనీష్ కపూర్ను ఎగ్జిక్యూటివ్ డైరెక్టర్గా నియమిస్తున్నట్లు రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా ప్రకటించింది. ఇంతకుముందు మనీష్ కపూర్ మానిటరీ పాలసీ డిపార్ట్మెంట్లో అడ్వైజర్ ఇన్ఛార్జ్ పదవిని నిర్వహించారు. ఫిఫ్త్ క్వశ్చన్, ఆటో సెకండ్ పల్స్ ఆఫ్ లైట్కి సంబంధించిన అధ్యయనాలు చేసేందుకు ఎంతమందికి నోబెల్ బహుమతి లభించింది? ఆప్షన్స్: ఏ. 1, బి. 2, సి. 3, డి. 4. కరెక్ట్ ఆన్సర్ సి. 3. ఎక్స్ప్లెనేషన్: ఆటో సెకండ్ పల్స్ను ఉత్పత్తి చేసే పరిశోధనలకు గాను అమెరికాకు చెందిన ఫెర్రీ అగోస్తిని, జర్మనీకి చెందిన ఫెరెన్స్ క్రౌజ్, స్వీడన్కు చెందిన అన్నే ఎల్. హ్యూలియర్కు ఈ ఏడాది నోబెల్ పురస్కారం లభించింది. రాయల్ స్వీడిష్ అకాడమీ ఆఫ్ సైన్స్. సిక్స్త్ క్వశ్చన్, 19 అడుగుల అంబేద్కర్ విగ్రహాన్ని ఏ దేశంలో ఆవిష్కరించనున్నారు? ఆప్షన్స్: ఏ. ఇంగ్లాండ్, బి. ఫ్రాన్స్, సి. జర్మనీ, డి. అమెరికా. కరెక్ట్ ఆన్సర్ డి. అమెరికా. ఎక్స్ప్లెనేషన్: అక్టోబర్ 14న అమెరికాలోని మేరీల్యాండ్లో 19 అడుగుల అంబేద్కర్ విగ్రహాన్ని ఆవిష్కరించడం జరిగింది. ఈ విగ్రహానికి స్టాచ్యూ ఆఫ్ ఈక్వాలిటీ అని పేరు పెట్టారు. భారతదేశం బయట ఇదే అంబేద్కర్ అతిపెద్ద విగ్రహం. సెవెంత్ క్వశ్చన్, ఫిన్టెక్ స్టార్టప్ స్లెస్ను ఏ బ్యాంక్ విలీనం చేయడానికి ఆర్బీఐ ఆమోదించింది? ఆప్షన్స్: ఏ. ఉత్కర్ష్ స్మాల్ ఫైనాన్స్ బ్యాంక్, బి. యూనియన్ బ్యాంక్ ఆఫ్ ఇండియా, సి. నార్త్ ఈస్ట్ స్మాల్ ఫైనాన్స్ బ్యాంక్, డి. బంధన్ బ్యాంక్. కరెక్ట్ ఆన్సర్ సి. నార్త్ ఈస్ట్ స్మాల్ ఫైనాన్స్ బ్యాంక్. ఎక్స్ప్లెనేషన్: నార్త్ ఈస్ట్ స్మాల్ ఫైనాన్స్ బ్యాంక్లో
ఫిన్టెక్ స్టార్టప్ స్లైస్ విలీనానికి ఆర్బీఐ ఆమోదం తెలిపింది. గత ఏడాది బెంగళూరుకు చెందిన స్లైస్ మార్కెట్ వాల్యూ దాదాపు $1.8 బిలియన్. స్లైస్ స్టార్టప్ 2016లో ప్రారంభించబడింది. 8th క్వశ్చన్. ఓడిఐ వరల్డ్ కప్ 2023 గ్లోబల్ అంబాసిడర్గా ఐసీసీ ఎవరిని నియమించింది? ఆప్షన్స్ ఏ కపిల్ దేవ్, బి సచిన్ టెండూల్కర్, సి బ్రియాన్ లారా, డి మహేంద్ర సింగ్ ధోని. కరెక్ట్ ఆన్సర్ బి సచిన్ టెండూల్కర్. ఎక్స్ప్లెనేషన్. ఓడిఐ వరల్డ్ కప్ 2023 గ్లోబల్ అంబాసిడర్గా ఐసీసీ భారత క్రికెటర్ సచిన్ టెండూల్కర్ని నియమించింది. సచిన్ 6 సార్లు వన్డే ప్రపంచ కప్లో పాల్గొన్నాడు. ఇంగ్లాండ్, న్యూజిలాండ్ మధ్య ప్రారంభ మ్యాచ్కు ముందు సచిన్ టెండూల్కర్ వరల్డ్ కప్ ట్రోఫీతో మైదానంలోకి వచ్చి టోర్నీ ప్రారంభాన్ని ప్రకటించారు. 9th క్వశ్చన్. ఆసియా క్రీడల చరిత్రలో జావెలిన్ త్రోలో బంగారు పతకం సాధించిన తొలి భారతీయ మహిళా అథ్లెట్ ఎవరు? ఆప్షన్స్ ఏ అన్ను రాణి, బి అంజు బాబీ జార్జ్, సి ప్రీతి చౌదరి, డి అల్కా సిన్హా. కరెక్ట్ ఆన్సర్ ఏ అన్ను రాణి. ఎక్స్ప్లెనేషన్. హాంగ్జౌ ఆసియా క్రీడల్లో జావెలిన్ త్రోలో స్వర్ణ పతకం సాధించి భారత క్రీడాకారిణి అన్ను రాణి చరిత్ర సృష్టించింది. అన్ను రాణి జావెలిన్ను 62.92 మీటర్లు విసిరి బంగారు పతకం సాధించింది. దీంతో ఆసియా క్రీడల్లో జావెలిన్ త్రోలో స్వర్ణం సాధించిన తొలి భారతీయ క్రీడాకారిణిగా అన్ను నిలిచింది. ఆసియా క్రీడల్లో అన్నుకి ఇది 2వ పతకం. 10th క్వశ్చన్. అరుణాచల్ ప్రదేశ్ తర్వాత ఈ క్యాబినెట్ వ్యవస్థను ప్రవేశపెట్టిన 2వ ఈశాన్య రాష్ట్రం ఏది? ఆప్షన్స్ ఏ అస్సాం, బి త్రిపుర, సి మేఘాలయ, డి పశ్చిమ బెంగాల్. ఈ క్వశ్చన్కి ఆన్సర్ తెలిసిన వాళ్ళు నాకు కామెంట్ రూపంలో కామెంట్ చేయండి. అలాగే వీడియో నచ్చితే మాత్రం లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. అలాగే థ్యాంక్స్ ఫర్ వాచింగ్. ధన్యవాదములు.